హాయ్ ఫ్రెండ్స్, నేను మీ గోపాలుడు. అందరికి గుర్తుండే ఉంటుంది. లాస్ట్ టైం మనం మాట్లాడుకున్నప్పుడు నెక్స్ట్ వీడియోలో వచ్చేసి కోపము, దాని నుంచి వచ్చే నష్టాల గురించి మాట్లాడుకున్నాం అనుకున్నాం. లాస్ట్ టైం మనం వచ్చేసి కోపము, దాని కారణాలు ఏంటి అని తెలుసుకున్నాము. నెక్స్ట్ ఎపిసోడ్లో వచ్చేసి మనం కోపము ఎలా తగ్గించుకోవాలనే విషయం గురించి మనం మాట్లాడుకున్నాం. యాక్చువల్గా కోపం, దాని నుంచి వచ్చే నష్టాలు. కోపాన్ని ఇంకో సైకాలజికల్ లాంగ్వేజ్ ఏమంటారంటే బార్డర్ లైన్ పర్సనాలిటీ డిజార్డర్ అంటారు. ఇది వచ్చేసి ఇది ఒక డిసీజ్, అంటే ఇది ఒక వ్యాధి. ఓకే, ఇది ఎప్పుడు వ్యాధిగా అవుతుందంటే ఒక హద్దు మీరితే అది వ్యాధి అవుతుంది. లేదంటే నార్మల్గా ఒక మనిషికి కోపం రావడం నార్మల్. నార్మల్ లైఫ్లో దాన్ని అడ్జస్ట్ అయిపోయి అక్కడికక్కడికి యూజ్ చేసుకునేస్తే ఏం పెద్ద ప్రాబ్లం ఉండదు. ఓకే, దాని నుంచి కూడా మనకి బెనిఫిట్ కూడా ఉంటుంది. ఒకవేళ కోపం వచ్చినప్పుడు దాని నుంచి ఇంప్రూవ్మెంట్స్ కూడా ఉంటాయి. కానీ దాన్ని ఏ టైంలో ఎలాగ వాడుకోవాలన్నది కరెక్ట్గా మనకు తెలుసుకుంటుంది అనమాట. కరెక్ట్గా మనకి తెలిస్తే కోపాన్ని ఎలాగ వాడుకోవడం అనేది మనకు తెలిస్తే బెనిఫిట్ ఉంటుంది. కాబట్టి ఈ కోపం ఎలా వస్తే మనకి ఏమేమి లాస్లు ఉంటాయనే విషయం గురించి మనం మాట్లాడుకుంటాం. ఇది వచ్చేసి కోపం ఎప్పుడన్నా వచ్చినప్పుడు 3 విషయాలపైన ఆధారపడి ఉంటుంది. కోపం అనడం ఒక కెమికల్ రియాక్షన్ ఇన్ ద బాడీ. కోపం అనేది ఒక కెమికల్ రియాక్షన్ బాడీలో అనమాట. యాక్చువల్ కోపం వచ్చినప్పుడు 3 విషయాలు జరుగుతాయి. ఒకటి, కోపం నుంచి మనం తప్పించుకునే దానికి ప్రయత్నిస్తాము, లేదంటే కోపాన్ని ఎదిరించే దానికి ప్రయత్నిస్తాము, లేదంటే ఫ్రీజ్ అయిపోతాం. ఫైట్, ఫ్లైట్ ఆర్ ఫ్రీజ్, 3F అంటారు అనమాట ఇది సైకాలజికల్ లాంగ్వేజ్లో. ఓకే, ఫైట్, ఫ్లైట్ ఆర్ ఫ్రీజ్. ఓకే, ఎదిరించడం, లేదంటే దాన్ని సహించడం, లేదంటే కామ్గా ఉండటం. ఓకే, లేదంటే పారిపోవటం, ఎదిరించడం, లేదంటే సహించడం. అదనమాట ఇది. దీని నుంచి ఏమేమి మనకి లాస్లు ఉంటాయి అని ఆలోచిస్తే సైకాలజికల్గా మనం దీని నుంచి ఎలాంటి లాస్లు ఉంటాయంటే ఒకటి వచ్చేసి ఫిజికల్ ఎఫెక్ట్స్ వస్తాయి, తర్వాత వచ్చేసి హెల్త్ రిలేటెడ్ ప్రాబ్లమ్స్ వస్తాయి, తర్వాత వచ్చేసి మనకి కొన్ని లాస్లు ఉంటాయి. ఇది ఎప్పుడైనా బాడీలో వచ్చేసి ఇది అంటే ఎక్కువ కోపం వచ్చినప్పుడు ఏమవుతుందంటే భయం అవుతుంది, ఎక్సైట్మెంట్ అవుతుంది, యాంగ్జైటీ. ఓకే, ఏమవుతుందో ఒక ఇది ఎందుకు ఇది వస్తుందంటే దాని తర్వాత ఏమవుతుందంటే బాడీలో ఒకటి యాండ్రినల్ గ్లాండ్స్ అని ఉంటాయి. అవి వచ్చేసి ఎక్కువ ఇది బాడీలో వచ్చేసి ఎక్కువ హార్మోన్స్ రిలీజ్ చేసేస్తాయి. ఏవి యాండ్రినల్ గ్లాండ్స్. అది వచ్చేసి ఇమీడియట్గా బ్రెయిన్ ఏం చేస్తుందంటే ఎక్కువ బ్లడ్ని వచ్చేసి మజిల్స్కి పంపించేస్తుంది. ఎప్పుడైతే ఇది యాంగ్జైటీ వచ్చితేనే ఈ కెమికల్ కంపోజిషన్ జరుగుతుంది. దాని నుంచి ఫిజికల్గా ప్రాబ్లం ఏమేమి ఉంటుందంటే ఫిజికల్గా హార్ట్ రేట్ వచ్చేసి విపరీతంగా పెరిగిపోతుంది. మనకి ఎప్పుడైతే కోపం ఎక్కువ వచ్చేస్తుందో హార్ట్ రేట్ విపరీతంగా పెరిగిపోతుంది. హార్ట్ రేట్ విపరీతంగా పెరుగుతుంటే బ్లడ్ ప్రెషర్ దానికి రిలేటెడ్ అనమాట. హార్ట్ రేట్ ఎందుకు పెరుగుతుందంటే అది ఒక పంపు హార్ట్ వచ్చేసి, దాంట్లో నుంచి బ్లడ్ ప్రెషర్ హెవీగా మూవ్ అవుతుంది. బీపీ పెరుగుతుంది. బీపీ పెరిగిన తర్వాత వచ్చేసి ఆటోమేటిక్గా బీపీకి ఆక్సిజన్ అవసరం. ఆక్సిజన్ ఎప్పుడు అవసరమో అప్పుడు వచ్చేసి రెస్పిరేటరీ సిస్టమ్ అంటే మనకు వచ్చేసి ఆక్సిజన్ తీసుకోవాల్సి వస్తుంది కదా, లంగ్స్ ఎక్కువ పనిచేయడం స్టార్ట్ అవుతాయి. లంగ్స్ రేషియో వచ్చేసి ఇంక్రీజ్ అవుతుంది, అంటే మనం శ్వాస తీసుకోవటం ఎక్కువ చేస్తాం. ఎప్పుడైతే అది స్టార్ట్ అయిందో ఇమ్మీడియట్గా మన బాడీ టెంపరేచర్ పెరుగుతుంది, బాడీ వచ్చేసి హీట్ అయిపోతుంది. ఎప్పుడు కోపం వస్తే బాడీ హీట్ అవుతుంది. అంటే ఇన్ని యాక్షన్స్ జరుగుతాయి చూడండి. ఎప్పుడైతే బాడీ హీట్ అవుతుందో బాడీని కూల్ చేసేదానికి స్కిన్కి వచ్చేసి కూల్నెస్ కావాలా, దానికి వచ్చేసి స్వెట్టింగ్ స్టార్ట్ అవుతుంది. ఓకే, ఇది వచ్చేసి దీని నుంచి ఏమవుతుంది చూడండి, ఒక చిన్న విషయం నుంచి ఫిజికల్గా ఎక్కువ ఇదైపోతాం అన్నమాట. మనం అన్నట్లుగా పండ్లు కొరకడం ఇలాంటివన్నీ చేస్తాం కదా, అలాంటివన్నీ జరిగిపోతాయి ఫిజికల్ ప్రాబ్లమ్స్. హార్ట్ రేట్ ఎక్కువ పెరిగిపోతుంది, బ్లడ్ ప్రెషర్ పెరిగిపోతుంది, తర్వాత శ్వాస ఎక్కువ తీసుకుంటాము, టెంపరేచర్ రైజ్ అవుతుంది, స్కిన్లోకి కూల్నెస్ కోసం ఇదేది స్వెట్టింగ్ ఎక్కువ వచ్చేస్తుంది. ఇవన్నీ వచ్చేసి కాళ్ళు వణుకుతాయి, బాడీ అంతా వణుకుతుంది, మైండ్ ఏం పని చేయదు, గిల్టీనెస్ వచ్చేస్తుంది. ఇలాంటి ఫిజికల్ ప్రాబ్లమ్స్ అన్నీ వచ్చేస్తాయి అనమాట ఎప్పుడే కోపం పెరుగుతాయి. కాబట్టి ఇవి కాకుండా మనకి నెక్స్ట్ హెల్త్ రిలేటెడ్ ఏమేమి ప్రాబ్లమ్స్ వస్తాయి. ఇవి వచ్చేసి ఫిజికల్ ప్రాబ్లమ్స్. ఇప్పుడు మనం చూసినవి ఎప్పుడైనా మనకి ఈ లాస్లన్నీ జరుగుతాయి మనకి. ఇవన్నీ జరిగినా ఇంటికి బీపీ ఎక్కువ ఉండేదానికి ఛాన్స్ ఉంది, తర్వాత హార్ట్ ఎక్కువ ఫంక్షన్ చేస్తుంది కాబట్టి హార్ట్ అటాక్స్ వచ్చేదానికి ఛాన్సెస్ ఉన్నాయి. ఇవన్నీ లాస్లు అనమాట మనకి. అవి ఎలాగుంటాయి అనేది చేస్తాం. ఓకే, ఎప్పుడైతే ఇవన్నీ పెరుగుతాయో, ఈ కెమికల్ రియాక్షన్ ఎప్పుడైతే జరుగుతుందో
మన మెటబాలిక్ సిస్టమ్ వచ్చేసి చేంజ్ అవుతుంది. రెగ్యులర్గా ఒక కాన్స్టెన్సీగా జరిగే మెటబాలిక్ సిస్టమ్ వచ్చి చేంజ్ అయితే ఓకే, ఇది వచ్చేసి ఈ కోపం నుంచి బాడీలో కెమికల్ చేంజెస్ ఎక్కువైపోయి బ్యాడ్ కెమికల్స్ ఎక్కువ క్రియేట్ కావడం స్టార్ట్ అవుతుంది. దాని నుంచి నెగిటివ్ థాట్స్ ఎక్కువ మనకి రావడం స్టార్ట్ అవుతాయి. ఓకే, ఇది వచ్చేసి షార్ట్ టర్మ్ లో ఉంటే పెద్ద అంత ప్రాబ్లం లేదు, కానీ ఒక మీడియం టర్మ్ లేదంటే లాంగ్ టర్మ్ లోకి వెళ్తే ఇది చాలా చాలా ప్రాబ్లం అవుతుంది. ఓకే, అందుకోసం మనం దీని నుంచి ఇంకా ఏమేమి లాస్లు ఉంటాయంటే హెడేక్ వచ్చేస్తుంది. ఓకే, మనకి కోపం అట్లే మనం కంట్రోల్ చేసుకునేసి ఆ మూమెంట్ నుండి మనం ఇంటికి వెళ్ళినా లేదంటే తర్వాత అట్లే క్యారీ చేసుకుంటుంటే నా కోపంని హెడేక్ వస్తుంది. తర్వాత వచ్చేసి డైజెస్ట్ ప్రాబ్లమ్స్ అనమాట, అంటే స్టమక్ ప్రాబ్లమ్స్ రావటం, వచ్చేసి మోషన్స్ రావటం, లేదంటే స్టమక్ అప్సెట్ కావటం, ఇలాంటివన్నీ వస్తాయి. తర్వాత వచ్చేసి నిద్ర సరిగ్గా రాదు. కోపం ఎక్కువ ఉంటే అట్లే కంటిన్యూటీ ఉంటే ఇది ఒక డిసీజ్ లాగా కన్వర్ట్ అయిపోతే మనకి నిద్ర కరెక్ట్గా రాదు. ఎక్కువ ఆందోళన ఉంటుంది, ఎక్కువ భయంగా ఉంటుంది. ఎప్పుడు చూసినా కూడా భయం పెరుగుతూనే ఉంటుంది, ఏమవుతుందో అనే భయం పెరుగుతుంది అన్నమాట కోపం నుంచి. దీని నుంచి డిప్రెషన్లోకి కూడా వెళ్ళిపోవచ్చు ఒక్కోసారి, అంటే మాంద్యం అంటారు అనమాట. ఇది డిప్రెషన్లోకి వెళ్ళేదానికి కూడా ఛాన్స్ వస్తుంది అనమాట ఒకవేళ కోపం అంటే మనం క్యారీ చేస్తే. హై బ్లడ్ ప్రెషర్ 100% పెరిగిపోతుంది. బ్లడ్ ప్రెషర్ కంట్రోల్ కదా, హై బ్లడ్ ప్రెషర్లో ఉంటుంది అనమాట. ఓకే, తర్వాత వచ్చేసి స్కిన్ ప్రాబ్లమ్స్ కూడా పెరుగుతాయి, ఎగ్జిమా లాంటివి రావటం. ఎందుకంటే రెగ్యులర్గా స్వెట్టింగ్ అవన్నీ ప్రాబ్లమ్స్ ఉంటాయి కాబట్టి ఎగ్జిమా రావటం, స్క్రాచెస్ రావటం ఇట్లాంటివన్నీ ఉంటాయి. అది కాకుండా హార్ట్ అటాక్ పెరిగేదానికి కూడా ఛాన్స్ వస్తుంది. ఓకే, హార్ట్ అటాక్ డెత్లు జరిగే ఛాన్సెస్ కూడా ఉంది కోపం వచ్చినప్పుడు. అదే కాకుండా బ్రెయిన్ స్ట్రోక్స్ కూడా జరుగుతుంది. ఎప్పుడైతే మన కోపం ఎక్కువగా ఉందో బ్రెయిన్ స్ట్రోక్స్ వచ్చేదానికి ఛాన్స్ వస్తుంది అనమాట. అది కాకుండా ఈ స్ట్రెస్ నుంచి ఏమైపోతుంది, ఎక్కువ స్ట్రెస్ వచ్చేస్తుంది. ఎప్పుడైతే మన కోపం పెరిగిపోతుందో దాని నుంచి మనకి స్ట్రెస్ ఎక్కువ అవుతుంది. ఆ స్ట్రెస్ పెరిగింది కాకుండా ఫైనాన్షియల్, ఎప్పుడైతే మనం కోపడతామో దాని నుంచి ఫైనాన్షియల్ ఇష్యూస్ కూడా, అంటే మనం కంట్రోల్ కోల్పోతాం అన్నమాట. కంట్రోల్ ఎప్పుడైతే కోల్పోతామో దాని నుంచి ఫైనాన్షియల్ ఇష్యూస్ వచ్చేదానికి ఛాన్సెస్ ఉన్నాయి. తర్వాత అబ్యూజెస్, వేరే వాళ్ళతో మాట్లాడేటప్పుడు మనం చెడ్డగా మాట్లాడేదానికి కూడా ఆస్కారం ఉంది. అది ఎక్కడ ఇంపాక్ట్ అవుతుందంటే మనకి పూర్ సోషల్ రిలేషన్షిప్, అంటే మన సమాజంలో వచ్చేసి మనతో కలిసి ఉండడానికి, కోపం ఎక్కువగా ఉంటే కలిసి ఉండడానికి చాలా మంది ఇంట్రెస్ట్ చూపరు అనమాట. అది కాకుండా ఫ్యామిలీ సిచ్యుయేషన్స్ కూడా చాలా బ్యాడ్గా తయారైపోతాయి. ఎందుకంటే మనం ప్రేమించే వాళ్ళు ఎవరు ఉండరు, మన చుట్టుపక్కల ఎవరు ఉండరు అనమాట ఇలాంటి మనకి కోపం ఉన్నప్పుడు. అది కాకుండా మనం ఎక్కువ మన థాట్స్ వచ్చేసి క్రష్ అయిపోతాయి. అంటే ఏం చేయాలో తెలియని పరిస్థితికి వచ్చేస్తాం అనమాట. మన టైం కూడా బ్యాడ్గా వెళ్తుంది, మన టైం అని చెప్తారు. మెయిన్ కారణం వచ్చేసి మన యాంగర్ నుంచి. అది కాకుండా మన ఎనర్జీ కూడా చాలా లాస్ అయిపోతుంది. ఈ స్ట్రెస్ నుంచి మన ఎనర్జీ కూడా చాలా లాస్ అయిపోతుంది. మనం ఒకవేళ ఒక రోజంతా పనిచేసేకి ఎంత ఎనర్జీ అవసరం ఉంటుందో ఒక హాఫ్ అన్ అవర్ 1 అవర్ మనం స్ట్రెస్లో ఉన్నామంటే అంతకంటే ఎక్కువ ఎనర్జీ మనం లాస్ అయిపోతుంది. కాబట్టి కోపం నుంచి ఇన్ని రకాలుగా మనకు లాసులు ఉంటాయి. ఇవి కాకుండా ఇంకా లాసులు కూడా ఉన్నాయి. వాటిని కూడా ఇంకా డెప్త్గా ఫ్యూచర్లో కొద్దిగా నేను కంటిన్యూ చేస్తాను. ఇప్పుడు వచ్చే షార్ట్లో తీసుకొచ్చేదానికి ట్రై చేస్తున్నాను అనమాట. ఇది కంప్లీట్గా స్ట్రెస్ గురించి ఎలాగా, ఏమేమి యాంగర్ నుంచి ఏమేమి ఉంటాయి వాటి గురించి ఇంకా డెప్త్గా వెళ్ళేదాన్ని ట్రై చేస్తాను. నెక్స్ట్ ఎపిసోడ్లో వచ్చేసి ఇప్పుడు వచ్చేసి లాస్ గురించి చెప్పాను. నెక్స్ట్ వచ్చేసి మనకి దీన్ని ఎలాగ తగ్గించుకోవడం, ట్రిక్స్ ఏమేమి ఉన్నాయి, ఎలాగా దీనికి ఏమేమి మెడికల్ అంటే సైకాలజికల్ ట్రీట్మెంట్స్ ఉన్నాయనే దాని గురించి చెప్తాను. అంటే మనంతకు మనమే ఎలాగా దీన్ని క్యూర్ చేసుకోవచ్చు. ఒకవేళ అది మించిపోతే తప్పకుండా మనం డాక్టర్ దగ్గరికి వెళ్ళాల్సి వస్తుంది, అంటే సైకోథెరపిస్ట్ దగ్గరికి వెళ్ళాల్సి వస్తుంది, సైకాలజిస్ట్ వాళ్ళ కౌన్సిలింగ్ తీసుకోవాల్సి వస్తుంది. వాళ్ళు రెగ్యులర్గా ట్రీట్మెంట్ ఇస్తారు. ఓకే, అది ఒక సిస్టమేటిక్ ప్రాసెస్ అనమాట. ఓకే, దాని ప్రకారం వెళ్ళొచ్చు. అది వెళ్ళకోకుండా అంతకంటే ముందు మనం చేసుకోవడానికి ఏమేమి ఆస్కారాలు ఉన్నాయనేది నెక్స్ట్ ఎపిసోడ్లో నేను క్లియర్గా చెప్తాను. ఇంతవరకు నేను చేసిన ఈ వీడియోస్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ పెట్టండి ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ మీ గోపాలుడి ఛానల్. ఇంతకుముందు వీడియోలో వచ్చేసి నేను కోపానికి కారణాలు ఏంటి అనేది ఒక ఇది పెట్టాను, దాని లింక్ దీంట్లో ఇస్తాను. అది చూడండి, అది చూస్తే దీనికంటే బెటర్గా ఉంటుంది, అది అర్థమవుతుంది. దాని తర్వాత ఇది చూస్తే కొద్దిగా అండర్స్టాండింగ్ ఉంటుంది. నెక్స్ట్ వచ్చేసి ఈ 3 ఎపిసోడ్లు చూస్తేనే లింక్ అయితేనే అనమాట ఈ కోపాన్ని ఎలాగ తగ్గించుకోవడం. ఈ 3 విషయాలు చూస్తేనే మనకి బెటర్గా అండర్స్టాండ్ అవుతుంది. ఇది వచ్చేసి యాక్చువల్గా ఒక వ్యాధి అనమాట. ఓకే, కాబట్టి దీని గురించి మనం వరి కావాల్సిన అవసరం లేదు. ఓకే, బార్డర్లైన్ పర్సనాలిటీ డిజార్డర్ అంటారు, BPD అంటారు. కాబట్టి వరి కావాల్సిన అవసరం లేదు. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ మై వీడియో. ఓకే, జై హింద్, వందే మాతరం, బాయ్.